รถไถผู้ใดนี่ คือแฮงแท้ อยากกินน้ำ หรือว่าบ่อู้ครับ บ่แม่นเนาะ ป้าพี่น้อง รถไถตกเซ โอ้ อันนี้คานบ่หักเฉยเนาะ สิดึงขึ้นมาวะนี่ สบายดีพี่น้อง กราบทักทายสบายดี สวัสดี FC สู่ผู้สู่คนเด้อเนาะ ยินดีต้อนรับเข้าสู่ช่องน้องอันอินดี้ ห่างหายหน้าหายตาไปนานแล้วพี่น้องเอ้ย บ่ค่อยได้ลงคลิป บ่มีคลิปลงเนาะ ตั้งแต่ไปหาเห็ดมื้อน่ะพู้นแหละ ไปหาเห็ดปวก มื้อนี้พี่น้องเอ้ย สิพาพี่น้องออกไปเมือนาเนาะ เพราะว่าเริ่มลงไฮ่ลงนาแล้ว ปีนี้เฮากะเฮ็ดนาเนาะ แต่น้องอันหากะสิได้ออกไปพี่น้อง เฮ็ดนากะบ้านเอาเนาะ มันสำบายพี่น้อง ว่าสิบ่เฮ็ด บ่มีไผเฮ็ด แต่ว่ากะพ่อน้องอันกับแม่น้องอันเนาะ มาแต่นอก เขามาเฮ็ด เพราะว่ามันบ่มีไผอยู่เฮือนเด้พี่น้อง ปีใหม่บ๊อบบี้บ่อยู่กะ คันอาวสิมาไถและเฮ็ดหั้นนะ มันก็เลยบ่มีคนเฮ็ด แม่น้องอันกับพ่อน้องอันเขามาบ้านเนาะ ก็เลยได้เฮ็ดนาบ้านไว้พี่น้อง ดีกว่าปล่อยนาปะถิ่มไว้ซื่อๆเนาะ บ่ได้ใช้ประโยชน์อิหยัง กะบ้านถิ่มไว้แล้วก็เบิดนั้นก็เกี่ยวเอาเนาะ มันก็บ่ได้ยากหั้นนะพี่น้อง แค่เฮาไถๆ ขัดๆ แล้วก็บ้าน ไป เดี๋ยวเฮาเดินทางออกไปพี่น้อง เดี๋ยวสิพาพี่น้องออกไปเมือนามื้อนี้ เดี๋ยวไปเบิ่งนาเนาะว่าเป็นจะใด ไป เดี๋ยวเฮาเดินทางออกไปพี่น้อง ขี่รถออกไปเนาะ โอ้ย ทางก็เปื้อนเด้อพี่น้อง ทางนี้ยังไคพี่น้อง ปีนี้ได้คอนกรีตเนาะ ทางในบ้าน ฝนตกก็บ่เปื้อนแท้แน่ โอ้ จะเป็นอิหยังอยู่นี่ คนคือหลายแท้พี่น้อง ว้า รถไถผู้ใดนี่ คือแฮงแท้ อยากกินน้ ำ รถไถไผนี่ รถไถผู้ใด ผู้ใดครับ ทรง ทรงมา ทรงครับ ปาด เห็นตัวเห็น เห็น หรือว่าบ่อู้ครับ บ่แม่นเนาะ ป้าพี่น้อง รถไถตกเซ อ้าวบ่ลูกบ่ใส่เกือบมาก แม่ก็บ่ใส่เกือบคือกัน โอ้ อันนี้คานบ่หักเฉยเนาะ เออ อีน้องมันบ่ใส่ถุงอะ สิดึงขึ้นมาวะนี่ มึงก็ไปบ่ใส่ หรือว่าบ่อู้ครับ เออ นี่ ใช่เย้ เออ เดี๋ยวตัวนี้ สิไปขับจะได้เนาะ จะตกเซ สังกัดกำลังสอน เป็นน้ำผู้ใหญ่ได้ให้ไป หอนดีซะ เป็นน้ำบ่อู้สอนมันเดี๋ยวนี้ หอนดีซะอะไร เฮ้ย ผู้ใหญ่อยู่นะ เออ พี่น้องเอ้ย มันบ่เป็นหยังบ่ล่ะ บ่อู้ มันบ่เป็นหยังบ่ เด็กน้อยไปนำ บ่ได้เจ็บบ่ ไปได้ดูเขา รถไถเขาจะตกเซพี่น้องเอ้ย กำลังสิออกเมือนา พอดี อยู่ทางออกเมือนานี่ เป็นหยังว่ารับพ่อแล้วพวกพาไป รู้บ่ ดีแต่คนขับบ่เป็นหยังเนาะ นี่เด้นัวแล้ว เด้เราเล็กน้อย มันเองน้องมันเอง เนาะ มันสองคนแม่ เห็นหน้าเนาะ นี่เนี่ยเด้ ใช่แล้วนี่ นี่ ดูเนาะ หน้าเคราะห์นี่ นี่ หน้านี่ นี่ เด็กน้อย เห็นหน้าเนาะ นี่เนี่ยเด้ ใช่เลย เคราะห์เขา โอ้โห นี่ก็เกรงใจพ่อคนนี้ ไป ไปต้มหน้าเคราะห์นะโธ่ เดี๋ยวเฮาสิออกมื้อหน้าก็พี่น้องว่าดิ บ่ให้มันไป มันก็บ่ไปดอก ไถนาบ่อูมื้อนี้ บ่ได้ไปไถซอยบักป๊อไถบ่ มึงไปไถซอยมันบ่ หรือมึงไถนาเองตัวเอง เออ นี่แหละพี่น้อง ทางมันเป็นแนวนี้แหละเนาะ ก็รถสิตกเส นี่ดิ มันสิเสียว น้องอันยังบ่หันขี่เลยเบื้องแคมเส ย่านตกเส บางเทื่อจะได้จังหนึ่งเนาะ ไปตกลงหา โอ้ พี่น้องเอ้ย ขี่รถจักรลง สิเจ็บหนักอยู่หรอก คือบางอย่างนี่เด้ รถไถตกเนาะพี่น้อง ดีแต่คนบ่เป็นหยังหั่นแหละ เพราะว่าเด็กน้อยครับ มันเลยเป็นแนวนั้นแน่ มันเลยตกเสเนาะพี่น้อง เด็กน้อยครับ บ่อยากเก่ง มาฮอดปงแล้วพี่น้อง แต่ก่อนแถวปงนี้มีน้ำได้พี่น้อง เอารถข้ามมาบ่ได้เด้ ต้องได้จอดรถไว้เนาะ จอดรถไว้อีกฝั่งหนึ่ง ขี่บ่ฮอดนา แต่ปีนี้ ตอนช่วงแรกๆ หั่น เฮาอาจสิเที่ยวได้อยู่พี่น้อง น้ำบ่หลายเนาะ เดี๋ยวบัดยามฝนน้ำมันขึ้นแฮง ฝนมันตก มันก็สิท่วมพุ้นแหละ พี่น้อง ตอนนี้เฮาก็เดินทางมาฮอดนาแล้วเนาะพี่น้องเอ้ย อันนี้ไฮ่นี้ไถขาดได้ สงสัยเป่งน้ำออกมื้อแลงสิบานบ่จัก นี่เด้ หลังจากที่นาปรับใหม่เนาะพี่น้อง มันกะแก่นเนาะ ดำ เฮ็ดบางปีนะ ดำยากยาก แต่ว่าปีนี้บานเอา เพราะว่าบ่มีคนดำพี่น้อง น่าจะบ่ยาก อาจจะบานเอา น่าจะง่ายอยู่ คันดำเอานี่ บางปีกายนี่แก่น ปีนี้ย่านมันล่มแล้วบ่จักพี่น้องเอ้ย เพราะว่าปีกายเฮาเฮ็ดไปเลยเด้ เฮาเฮ็ดไปละปีหนึ่ง โอ้ สองไฮ่ สามสี่ไฮ่อะไร ได้หลายไฮ่เด้นี่ พี่น้องเอ้ย อู้ บ่ค่อยได้ออกมานา บ่ได้ออกมานา มาถ่ายให้พี่น้องเบิ่งเนาะ หนึ่งไฮ่ สองไฮ่ สามไฮ่ สี่ไฮ่ แต่มันเป็นไฮ่ใหญ่เนาะพี่น้อง ไฮ่ใหญ่แบบว่าใหญ่แฮงเลยแหละ ดำนี่ก็เพื่อสิแล้ว นี่เด้ ตัวนี้อีแม่บานแล้วพี่น้องเอ้ย บานเรียบร้อยเลยเนาะ ยังไฮ่ซุมเบื้องห้วย เดี๋ยวมื้อแลงลาวก็คือสิบานอีกพี่น้อง เพราะว่าลาวได้ยินว่าลาวเอาข้าวปลูกออกมาบ่ นี่เด้พี่น้อง สองไฮ่ใหญ่นี่ ไฮ่นี่แล้วก็ไฮ่นี่เนาะ บานแล้ว บานแล้วบ่ไฮ่นี่ บานแล้วเบิดสองพี่น้อง ยังแต่ไฮ่ซุมห้วยเนาะพี่น้อง ที่บ่ทันไถ บ่ทันขาด จ้างเขาไถนำเนาะพี่น้อง พ่อน้องอันจ้างไอ้เลิศ จ้างเขาจะไถนำ แล้วก็จอนนี่มันก็ไถแน่เนาะ จ้างนำ ไถเองนำ ไปพี่น้อง เดี๋ยวสิเข้าไปข้างในเถียง อีแม่ได้อยู่เถียง อู้ น้ำในหนองตัวนี้เต็มพี่น้อง มีลูกปลาอีก เอาผักอันนั้น ผักเกษตร ผักบงมาใส่นี่ บักม่วงเฮาก็จนหมด บักม่วงเป็นหลายๆ ปีนี่หักเบิดเลย บ่ได้ไปหาเห็ดบ่แม่ สบายดี สบายดีพี่น้อง เจ้าน้อยไปหาเห็ดเนาะ นี่เด้ แม่ไปมาแล้ว ไปมาแล้ว เอ๊ะ โอ้ ไปหาอีกเป็นหยังนี่ ข้อยถ่ายคลิปได้เบิดแล้วบ่ มันเบิดป่า มันได้ มันได้บ่หลายรอบ แต่รอบนี้ยังได้บ่หลาย รอบเมื่อกี้ได้บักหลายๆ เออ พอได้แกงกินเนาะ มีเครื่องแกงอยู่บ่ หนึ่งเป็นหยัง แกงเอานะ ก็ซับมาหน่อยหนึ่ง แกงเอาเนาะ เออ แกงเห็ด หน่อไม้บ่แกงมันดอก เดี๋ยวเจ้าน้อยแกงเห็ดกินเที่ยงพี่น้อง เดี๋ยวสิให้อีแม่แกง ไปหาอีกบ่ล่ะ นี่เด้พี่น้อง ไฮ่นี่กำลังไถเนาะ เอ้ย กำลังคะ ไฮ่นี่แหละ บางปีกายนี่แก่นขนาด เฮาดำหั่นพี่น้องเอ้ย มาพี่น้องเอ้ย ตอนนี้เฮาหลัง เดี๋ยวเฮาสิมาอันแกงเห็ดก่อนซะพี่น้อง ก่อนสิลงบ้านเขาเนาะ เดี๋ยวเอาไว้ถ่ายอีกคลิปหนึ่งซะ บ้านเขา เพราะว่ามันก็คือสิยาวพี่น้อง อันนี้คือเห็ดอีแม่หามาพี่น้องเอ้ย นี่เด้ เห็ดเป็นเห็ดเผิ้งเนาะ เห็ดเผิ้งกับเห็ดเผาะเล็กๆ น้อยๆ แม่น้องอันไปหาอยู่นี่แหละ มื้อวันศุกร์คันได้หลายๆ อยู่แถวห้วยนาเฮาเองเนาะพี่น้อง ดอนนาเฮานี่แหละ มันต้นบ่าหลาย และเห็ดเผิ้งนะมันมาเกิดในใต้กกบ่า มันมีเชื้อมันแถวนาเฮานะ มันเกิดสู่ปีพี่น้อง คันเฮาไปจอบดูๆ นี่เฮาก็ได้กินเด้ เพราะว่าสองสามมื้อ สองสามมื้อมันก็เกิด เออ สองสามมื้อก็ออก เด้ มื้อแม่เก็บวางวันศุกร์นี่ มื้อนี้ก็ออก เออ มันออกไวพี่น้อง เก็บวางวันศุกร์หั่นจนได้พี่แหละ ได้บักหลายหนึ่งเนาะ เออ ได้หวดหนึ่ง พอได้เป็นหนึ่งเต็ม เอามาหนึ่ง แต่มื้อนี้เฮาสิแกงพี่น้อง แกงกินเที่ยงเนาะ เพราะว่านี่ใกล้สิเที่ยงแล้ว ตัวนี้เห็ดเผาะ เด้ เราขาดเดี๋ยวอะไรเลย ประเภทเดี๋ยวจะลง แล้วสิอันนี้ต่อบ่ แล้วสิขาดต่ออีก ไฮ่ไถต่ออีกบ่ หรือว่าพอแล้ว ต่อ ผู้แดงเขาไถกันเลย ไถบ่ได้ บ่ได้ เฮาสิ เฮาสิหว่านอีกมื้ออื่น ให้เขาขาดอีก เอาแบบให้มันแล้วมื้ออื่น เพราะว่าเฮา เวลาเฮาบ่หลาย ว่างสองมื้อเต็ม เออ บ่ยากดอก บ้านเขาคราวเดียว ป้าแหม่งเราบ้านยังไปมื้อหนึ่งสองมื้อ เราก็ยังแล้วสองสามมื้อ ท่งแล้ว หน้าว่านั้นแล้วหั่นแหละ ไปพี่น้อง จักหน่อยเฮาสิล้างเห็ดเนาะ เดี๋ยวถ้าเบิ่ง เดี๋ยวเฮาสิแกงเห็ด แกงส้มแซ่บๆ พี่น้อง แกงกินเที่ยง พอดีความหิวข้าวเลยนี่พี่น้อง ตัวนี้เห็ดเผาะ ก็ได้เห็ดเผาะนำจักหน่อย เห็ดเผาะน้อยหนึ่ง เห็ดเผาะฝายเด้นี่ บ่แม่นเห็ดเผาะหนัง ตอนนี้เฮาล้างเห็ดแล้วแหละพี่น้อง เดี๋ยวเฮาสิผ่าเห็ด ผ่าก่อน แข็งปกเลย มีแต่ดอกแข็งๆ เนาะ ป้า แข็งทุกดอก ผ่าแล้วก็แกงกินพี่น้อง แกงกินเที่ยง พอดี มื้อนี้ก็พอดีอันบ๊อบบี้มาได้พี่น้องเอ้ย บ๊อบบี้กำลังมาเนาะ บอกให้น้องอันไปเอาอยู่ เดี๋ยวเป็นเพจสิเข้าเมือพี่น้อง บ่ทันรถเที่ยวบ่ สิบ่ทันรถเที่ยวบ้านเฮาบ่ จักเด้ บ่ายโมงเนาะ คันมันทันก็บ่ได้ไปเอา คันมันมาสายก็ มีของบ่ คือสิมีของ สิถามเบิ่ง มีของ คันบ่นั่งรถเที่ยวมา สิ คันมีของหลายหั่น มาบ่ได้ รถจักรมันต้องนั่งรถเที่ยว มีแต่ไปลัดเอาอยู่นี่แหละ ลัดเอาอยู่ทางเขานาคามนี่ คันมีของ เอาซาเล้งเฮาขี่เอาของเขามา เออ ล็อกเด้อหน้าบ้านน่ะ อันนั้นดิ จะขี่ โอ้ ขี่รถจักรเนาะ เออ สิถามเบิ่ง หน้าบ้านล็อกเนาะ บัดแกงนี่ยุบไป บ่ต้องใส่น้ำหลายเด้อ น้ำในเห็ดก็หลาย ใส่น้ำนิดเดียว ใส่น้ำจักหน่อย แกงมันก็ยุบ คันมีเห็ดผสมจังสิแซ่บเด้อ แกงแต่เห็ดเผิ่งนี่คันหนึ่งนี่แซ่บๆ ได้ แต่ว่าแกงเป็นจะได้บ่เคยกินเลย แซ่บ แกงก็แฮงแซ่บ เคยกินแต่หนึ่ง เพราะว่าอยู่บ้านแม่บ่ได้มีได้เห็ดอะ ตอนยังน้อยก็บ่เคยกิน ได้มากินอยู่นี่แหละ เห็ดเผิ่ง ปีกายอะ มา แกงเลย ปลาแดกเฮาดิ ตำพริกก่อน เอามาแล้วบ่ปลาแดก นี่เด้ เอาคิดว่าปลาแดกกวด หมดแล้ว ครกเอามาใส่ครกหน่อยตัวนี้ เอามาแต่นอก เอามาแต่ไทย นั่นแหละ ครกอยู่นี่บ่ ครกอยู่นี่แหละ บ่ สากเด้ซะ สากก็อยู่นี่ เห็นอยู่นี่แหละ เออ ก็อยู่เฮือนเฮานี่ก็มีชุดหนึ่งนี่ บ่ได้ใส่ สากกับครกนี่ พอดีเลย ส่ำนี้เอามาใส่อยู่นะ นั่นแหละ แต่ว่าหากตำบักหุ่งตำอิหยังก็อยากยาก ตำบ่ได้ มันน้อย ตำแจ่วตำหยังนี่พอดี กดเลยพี่น้อง น้ำเดือดอะ เอาปลาแดกมาใส่ ก็มีพอ ปลาแดกเฮ็ดเองนี่ ปลาแดกอีแม่ ใส่ใบมะขามพี่น้อง ใส่เห็ดเป็น โอ้ย เห็ดกินเพราะว่าเห็ดน้ำหมากเนาะ ก็สิเห็ดกิน เห็ดน้ำหมาก เห็ดกิน เจ้าก็ถิ่มเลย แซ่บด้านนอก มันตุ่มๆ เนี่ย เบิ่งนั่นน่ะ มันก็ออกมาแต่เห็ดพี่น้อง บ่ต้องย้านว่าน้ำมันสิน้อย เพราะว่าเห็ดอันนี้มันมีน้ำในโตมันนะ แกงเห็ดเนาะพี่น้อง เก็บผัก อยู่หน้าเนี่ยนี่ อัดฝาไว้ไหม จะหน่อยถามหมอฝน มาพี่น้อง เดี๋ยวเราสิมาเก็บผักอีตู่ ยับเข้ามาเนี่ยก็ได้นะ ผักอีตู่ก็ แต่เอาปีหว่านปีน่ะพุ้นแหละ เก็บทุกยอดโลดให้มันแตก บ่ให้มันเป็นดอก ผักอีตู่ก็งามอะดีพี่น้อง บ่ให้มันเป็นดอกให้มันแตก ในมันเหี่ยมันก็เกิดใหม่ เด็ดโลด หอมอะดี เก็บไปใส่อันนี้เขาเนาะ แนวใหญ่เลยนี่เนาะ ของแม่อยู่นอกหั้นเป็นพันธุ์กลมก่อพันธุ์น้อยๆ หอม พันธุ์ไทยเด้อ พันธุ์ใหญ่แนวนี้ ไป อันนี้เด็ดต้นนั้นนำ เด็ดให้เบิดให้มันแตก จังนั้นมันสิเป็นดอก พันธุ์ไทยเด้อพี่น้อง แฮนแพร่ โอ้ย กินกับขนมจีนเนาะ ไอ้ตู้ เดี๋ยวเราจะเอาไปใส่อันนี้เขาเลย ไป เคียงเขานี่แหละ ใกล้ๆ นี่แกงเห็ด แกงเห็ดเผิ่งเนาะ ใส่เบิดเนาะ ใส่เบิด ผักอีตู่ ปรุงได้เลยบาดนี้ ใส่แล้วบ่อันน่ะ เนี่ย ใบอัน ไปเฮ็ดยอดผักติ้วบ่มีเนาะ บ่มี ใบขามอ่ะ บ่ได้ไปเก็บ ใส่ใบมะขามเอา หมากมันก็มีแล้วฮะ ใส่หมากมันนำแล้ว เอาลงไปนะ ซิมแล้วบ่เนี่ย ซิมแล้ว เบิ่งค่อยสิ ก็ส่ำอยู่หน้าเฮานี่แหละ ของมันบ่ครบ ได้แล้วเนาะ ซิมเบิ่ง ปลาแดกแต่มันก็แซ่บนะ หั่น เฮาก็บ่ได้ใส่หลายส่ำปลาแดกอะ หอมๆ เห็ดหาหวานหวาน แซ่บเลย แซ่บ มันหวานเห็ด หาถ่ายยับออกไปนะ ปรุงก่อนพี่น้อง ปรุงใส่นี่ ปรุง กินข้าว เอาเสือนี่จับเลย ไป เดี๋ยวเฮาแต่งอันนี้ก่อนเนาะพี่น้อง ตักอันนี้ก่อน กินข้าว มาพี่น้อง ตัก ปาด ข้าวเบิ่งเลย ปาด ได้บ่เป็นไรมันเนาะ กินบ่เบิดดอกแมวนี่ คาบเดียว ตักเห็ดพอหาออกเนาะ เห็ดเผิ่งกะแซ่บ เห็ดเฮาหามาใหม่ๆ นี่หอมหวาน ให้ว่าหนึ่งมื้อนะ บาด เต็มหัว แซ่บอีหลี มาเด้อพี่น้อง กินข้าวอยู่ดอกพี่น้องเอ้ย แกงเห็ด ฮ้อนหลาย ผักไก่ เหมือนเอาพริกมานะ เป็นหยังสิบ่เอามาหั่นน่ะ พริกในต้นมันก็หลายหน่วย พริกในต้น เอามา ชิมก่อนพี่น้องเอ้ย บ่ต้องว่า เก็บมาจากต้น พริกใหม่ๆ ต้มผัก ยังฮ้อนอยู่ จาง จาง ใส่ไปแล้ว นี่จะเป็นหอมเนาะ เห็ดหาใหม่ๆ ต้องใส่ปลาแดกไปหลาย ต้องเอาปลาแดกจ้ะ เนาะ เอาไปใส่ปลาแดกหลายๆ เนาะ ปลาแดกบ่มีแนวตอง หอม เปรี้ยวกับพอดีเนาะ จางหน่อยหนึ่ง ไข่ทอดไข่ นี่แม่ ไปแล้ว เก็บ เออ จาง เออ เข้มพอดี อีแม่บ่หรือเจ้า แม่ ขอหน่อย แม่น ไปเก็บ เพิ่นกินจางเหรอ กินจางเห็ดเค็ม แล้วเห็ดเค็มเชียว แต่เวลาอีแม่กิน กินจาง กินเค็มบ่ได้เพิ่นว่า กระเพาะมันขึ้น ไปพี่น้องเอ้ย เดี๋ยวขอตัวกินข้าวกันเด้อเนาะ แล้วก็สำหรับคลิปนี้ก็สิได้จบเพียงส่ำนี้แหละพี่น้อง ขอบคุณขอบใจเอฟซีเบิดสู่ผู้ทุกคนเด้อ เดี๋ยวไว้พ้อกันใหม่คลิปหน้า สำหรับคลิปนี้ขอตัวลาไปก่อน ขอกล่าวคำว่าสบายดีพี่น้อง บาย